ขอกราบสวัสดีพ่อแม่พี่น้องเด้อค่ะ สู่ผู้สู่คน มื้อนี้สิพาไปสัมภาษณ์แม่ดวงเนาะค่ะ เบิกทรัพย์นาคี เบิกทรัพย์พารวยเนาะค่ะ ไปสัมภาษณ์แม่ดวงโค้งสุดท้ายเกี่ยวกับเลขหมอผีเขมร แม่ดวงเพิ่นสิฝันดีบ่เนาะค่ะเนาะ นี่ก็มีทีมงานมาสัมภาษณ์เด้อค่ะ หมอผีเขมรเลย สิโต เพิ่น เพิ่นให้มาตัวใดคะแม่วัน เพิ่นให้มา เอฟซีตามหลายหลายหมอผีเขมร แต่ว่ารอบนี้ไปเอานำอาจารย์เพิ่นเลยบ่ค่ะ เอานำอาจารย์เลย ตามฮอดอุบลมื้อนั่นน่ะ ตามตัวขึ้นเขาก็ขึ้นตัว เออ มันแตกสามตัวแม่นบ่แม่ แตกสามตัวมันได้คักได้แน่เนาะ อยากได้นำเขา อยากได้นำเขา งวดบางหันก็ได้ 50,000 พุ้นเนาะ ป๊าด บ่ตามได้จังใด แต่ว่าหันบ่ได้เว้าให้ไผฟังเนาะ บ่เว้าแล้ว ย้านมันบ่เข้าอ่ะ บัดมันเข้าจั่งนำ คือเอฟซีว่าหั่นน่ะ คันบ่เข้าก็บ่กล้านำเนาะแม่เนาะ มันเข้าก็จั่งนำ เป็นจั่งใดไปเอาเลขหมอผีมาฝันดีบ่ค่ะ มันมามื้อที่แรกก็ฝันอยู่เนาะ ฝันว่าจั่งใด ฝันว่าเขามีคนฝากของมาให้เป็นกล่องเป็นกล่อง อ้าว กูคือบ่ได้สั่งเนาะวะ ของมาแต่ไสเนาะวะ เป็นกล่องเลยบ่ คืนที่แล้วนี่ฝันเสียดายเสียดาย จำบ่ได้ ฝันสามตัวเลย แต่เสียดายเนาะ ฝันว่าเขามาบอกเลขสาม ฝันว่ามาบอกเลขสามตัว คิดดีๆ ดู ยังลืมคักลืมไว้ลืมว่า คิดมันก็คักดูหาจื่อได้ จำได้แต่ว่าถ่ายทั้งสองมันนี่สิ 23 เนาะ มันรวยพุ้นเด้ ถ้าเกิดว่าอันจำได้ แต่ตัวหนึ่งน่ะมันจำบ่ได้ครับ มันก็ขาวๆ คือจั่ง 23 หรือ 32 หรืออิหยังนี่ล่ะ ตัวถ่ายมัน ตัวถ่ายมันนะ 32 เสียดายครับ ว่าซั่นดอก 32 บ่ เอาให้มันฝันใหม่ซะก่อน บ่คันมั่นใจบ่ มันมั่นใจ ก็เลยบ่ฮู้ว่ามันตรงบ่ตรงเนาะ จ้ะ ส่วนมากมันใกล้สิออกเนาะ มันฝัน คืองวดบางหันนั่น 09 ตรงๆ ฝัน มื้อนี้สิขอรวมเลขกัน ไปส่องต้นไม้กับไปเอาเลขหมอผีเขมร ส่องก็ระยะทางเป็นหยังคือได้ไปเอาต้นไม้นี่ คือว่ามันเป็นทางไปอุบลเนาะแม่เนาะ เป็นทางผ่าน ไปกินก๋วยเตี๋ยวแม่นบ่ ทางผ่านไปร้านก๋วยเตี๋ยว ร้านก๋วยเตี๋ยวนั่นอยู่ในป่าช้าบัดนี้ ชื่ออิหยังก็ ร้านก๋วยเตี๋ยวกลางป่าช้าบ่ เพิ่นว่าอิหยังล่ะ ร้านก๋วยเตี๋ยว มื้อนั้น อิหยังล่ะ เป็นหยังคือได้อยู่กลางป่าช้าฮะ อันเพิ่นว่า เพิ่นซื้อกับหม่องหันได้ ไผมาขอก็ถืก แล้วก็ปู่ก็ฮักเพิ่น อยู่หันนั่นให้เพิ่นขายอยู่หัน โอ้ เป็นป่าช้าเก่า เป็นป่าช้าเก่า แม่นอยู่ เพิ่นก็ท้วงพร้อมเด้ว่าแม่ดวงนี่จะมีเส้นกับต้นไม้ว่าซั่น เพิ่นคือฮู้นี่ แม่ดวงเลยไปส่อง ก็เลยไปส่องไปขอเพิ่นว่าผู้ใดมาขอก็ได้เนาะ เป็นจั่งใดไปส่อง ไปส่องก็เห็นอันแดงจั่งครึ่งอยู่หั้นแหล้ว ป๊าด แดงจั่งครึ่ง โอ้โห 850 850 แดงจึ่งครึ่ง แดงจึ่งครึ่งกับ 82 กับ 82 นี่คือเลขต้นไม้ เลขต้นไม้ บาดนี้เอาต้นไม้แล้วก็เลยไปอุบล ก็เลยไปอุบลไปขึ้นเขาเนาะ ไปเอาอัน เลขกันปู่เขมร ไปหาปู่เขมร กลับมาฮอดตี 3 กลับมาฮอดตี 3 เป็นจั่งเพิ่นอันให้ตัวใดมาล่ะแม่ปู่เขมร เพิ่นให้ 846 846 เฮาก็กลับเอาเนาะ เป็น 82 29 กลับมาเอา 69 อยู่นี่บ่ทันได้กลับเลยแม่ แล้วก็ 41 889 บ่ทันได้กลับหัวอยู่แหม บ่ทันได้กลับบ่ บ่ กันไว้สักหน่อยเนาะ จ้ะ ขออนุญาตเด้อ เบิกทรัพย์สิกลับอัน 846 เป็น 849 ก่อนพี่น้อง โอ้ ลืมเนาะ มันเคยเป็นเนาะ เออเนาะ หามันหลุยเนาะ เจ้าก็ฝันดีว่าเขาเอาของมาให้พร้อม ฝันว่าเขาเอาของมาให้ ตัวกัน ลืมตัวละ คือคิดบ่พ้อเนาะพี่น้อง มันก็คิดพ้อนี่ล่ะ นี่ว่ามันเป็น 849 ได้ อันนี้คือชุดที่เพิ่นให้มาเนาะค่ะ จั่งซี้เนาะ จ้ะ กลับหัวลืมตัวละ มามื้อนั้นก็ลืมเนาะ จนว่า เนาะ ฮอดมื้อนี้เกือบบ่ย้ำกัน ก็ลืมกลับหัว เดี๋ยวเอามาพี้ก่อน จะสำรวจก่อน ถ้าเป็น 6 นี่คือเป็น 9 ได้เนาะแม่เนาะ เป็น 9 ได้ สิกลับไว้เบิดซุโตดีกว่ากันพลาดเนาะ 26 ก็เป็น 29 889 มันก็สิหลายแน่ แต่ว่ามันก็สิเป็นตัวกลับเนาะ มันเป็นตัวปีนหัว แต่ว่าตัวเน้นมันนี่ ถืกมากก็สิว่าบ่รอบคอบอีก แม่นบ่ล่ะ จ้ะ กลับหัวให้พร้อมเด้อ เอฟซี แต่ว่าเลขต้นไม้น่ะ 850 แม่มักตัวใดค่ะบัดนี้ เลขหมอผีเขมรกับเลขที่แม่ไปได้อยู่ต้นไม้ มักเทิงสอง มักเทิงสอง เลขต้นไม้ก็มัก มันเข้ากับตัวเน้นหมอผีเขมรเด้ ค่ะ คือแต่กี้นั่นแม่นเด้ แต่กี้เป็นลูกศิษย์เพิ่นเอาเนาะ แต่กี้ลูกศิษย์เพิ่นเอา บัดนี้อาจารย์เพิ่นเอา รอบนี้เป็นครู เป็นพระอันบ่ค่ะ เป็นพระ เป็นอาจารย์เพิ่น คันถืกเพิ่นว่า ไปทำบุญเนาะแม่เนาะ ก็ทำบุญทำศีลไปธรรมดา แต่เพิ่นบ่ออกกล้องบ่ บ่ เพิ่นบ่ให้ถ่ายให้หยังเลย เพิ่นย้านหลาย โอ้ ย้านแฮงว่าซั่น คันสิทำบุญคือแม่ดวงสิเอาน้ำเอาหยังไปถวายเพิ่นจังซี่บ่ เอาน้ำ เอาเครื่องหยัง ของแห้งของหยังนี่ล่ะ ไปถวาย ไปเพิ่น ถวายเพิ่น ให้มันถืกซะก่อนเนาะ ให้มันถืกก่อน ค่ะ แต่ว่าเพิ่นฟันให้บ่น้อ โตใดสำหรับหมอผีเขมร เพิ่นฟันให้ตัวเดียวแขน ๆ ตัวใดค่ะ 50 50 แขนๆ แขนๆ ถ้าสามตัวล่ะค่ะ สามตัวเพิ่นก็ 846 โอ้ แขนๆ แขนๆ สำหรับผู้งบน้อย จ้ะ งบน้อยห้ามพลาดเด้อพ่อแม่พี่น้อง ชอบกะจัด ขัดกะผ่าน เป็นแนวทางเนาะ เฮาก็เพิ่งไปเอานำเพิ่น เพราะยินข่าว ได้ยินข่าวได้นำเพิ่นบางหัน ก็เลยยามเพิ่นตัว จับเด้อบาด อันนี้คือเลขกะลา แล้วก็เลขเพิ่น คือเป็นเลขเพิ่นนั่งเอา มื้อนี้สิรวมยอดจักหน่อย สิได้เห็นทั่วกันเนาะ คือข้างล่างเป็นแม่ดวงไปส่องต้นไม้ 850 กับ 82 ส่วนข้างบนเป็นเลขหมอผีเขมรเนาะค่ะ จ้ะ มื้อนี้รวมกัน เพราะว่าคัน ซุเทื่อมันแยกคลิปกันเนาะแม่เนาะ แม่น มื้อนั้นเฮาไป แยกคลิปกัน เฮาก็ไปส่อง เฮาก็เฮ็ดคลิปหนึ่ง แต่ว่า ไปอุบลไผได้ตัวนี้มาบัดนี้หมอผีเขมร ถ้าบัดนี้ฝันดีใกล้ๆ ก็จังสิมาบอกอีกเทื่อนึง จ้ะ แต่ว่าดังๆ แม่ 889 นี่ 89 นี่รู้สึกจะดังนะ ดังบ่ ดังค่ะ ดังแฮง คือตอนนี้ 9 มาแรง สำหรับหลายๆ อาจารย์เพิ่นจะเฮ็ดสูตรเฮ็ดหยัง 9 มาแฮงอยู่เด้ คืออยู่ค่ะ 889 นี่สำหรับเบิกทรัพย์คิดว่าเนาะ แต่ว่าแม่ลาวฟันไปที่ 846 สองตัวนี่เพิ่นมั่นใจ 50 บ่ค่ะ 50 846 ก็กลับหัวคือ 849 เนาะค่ะ คันผู้ใดว่าหลายบ่มั่นใจ ก็เลือกเอาตัวมักเนาะแม่เนาะ มักตัวใดก็เลือกเอา ส่วนเลขที่แม่ไปเห็นอยู่ต้นไม้คือ 850 เนาะค่ะ ได้แต่มื้อเฮาไปอุบลเลย เลขออกปุ๊บก็ไปปั๊บเนาะ แต่ว่าไปได้กลางทาง แม่ดวงก็ไปส่อง แต่ว่าอันผู้ร้านก๋วยเตี๋ยวเพิ่นเอานะ มันสิบ่แม่นแล้วว่า ต้องให้ผู้มากินก๋วยเตี๋ยวไปเอาแล้วว่าเนาะแม่มื้อนั้นเนาะ แม่น ผู้ใดมาขอก็ได้เบิดเพิ่นว่า เพราะว่าเราเห็นผีบ่ เห็นผีกุมาร ผีกุมาร กุมารสององค์เนาะ อยู่หั่นเพิ่นว่า อยู่ไส อยู่ต้นไม้หรือว่า อยู่ต้นไม้ใหญ่ ต้นอิหยังคือต้นยางเนาะ ต้นยางใหญ่ เอาไปเหมือนต้นยางใหญ่ ต้นยางใหญ่ อัน จ้ะ เป็นตาย้านคือหยังนี่ ส่วนมากอันคนไปกินก๋วยเตี๋ยวนี่คือถืก ส่วนหลายน่ะ ส่วนหลายก็สิถืก ไปกินก๋วยเตี๋ยว เพิ่นก็เลยให้แม่ดวงเป็นคนส่อง เทิงกินก๋วยเตี๋ยวเทิงขอโชคขอลาภ เป็นแนวทางค่ะ ได้ทั้งโชคได้